เอาพี่น้องเอ้ย พอดีทางบ่าวตูนก็ได้ซื้อน้ำมาพร้อมกับกระตุกน้ำอีกนี่แหละ คือเก่าคือเดิมเนาะ เพิ่มมาอีกเป็นสามตุกบาดนี่ พอได้สลับสับเปลี่ยนกันเด้อ เด้อ ใช่เฮ้ย ยิ้มเปื่อยๆอยู่ กึกึของกึ กึมีอั่งเปาสิให้มื้อนี้ มันกึมันน่ะ ของกึนั่นแหละ อั่งเปา เอา กึก็มี ฉลาดเปรียด เอ้ย เอากึ เอากึ นี่ เอาอั่งเปาเนาะ อ้าว เนาะพี่น้อง เปิดคลิปใหม่บัดนี้ พร้อมกับกองไม้จุนทูดเจินเทินอยู่ ปาดทิโต มาฮอดจอดถึงเป็นที่เรียบร้อย ก็ถือว่าคือสิได้ครบแล้วบาดนี้เนาะ พอดีทางลุงเฮิม ว่าซั่นซะพี่น้อง ทางลุงเฮิมได้สั่งเอาไม้เข้ามา ที่ว่ามันยังขาดนั่นแหละ ก็ถือว่าครบเป็นที่เรียบร้อยเนาะ ในส่วนไม้จำนวนที่เราต้องการ อันน่ะพี่น้อง เป็นไม้ปงไม้แป้นนำ ไม้เส้นเนาะ ถือว่าได้พอเป็นที่เรียบร้อย ตรงนี้ก็ได้ เรื่องเสา เว้าแล้วก็บ่าวตูนเว้าอีกก่อนเนาะ พี่น้องเพิ่นก็ว่า โอ้ย บ่าวตูนเอ้ย ว่าซั่น คือบ่เด็ดขาดแน่ ว่าซั่น คือว่านั่นแหละพี่น้อง จักสิให้บ่าวตูนว่าจั่งใด เพราะว่าก่อนหน้านั้น ก่อนเพิ่นสิขึ้นภูขึ้นเขา หรือว่าก่อนสิโทรบ่ติดนั่น บ่าวตูนก็ได้ลมกับเพิ่นอยู่ กับเพิ่นก็บอกว่า ยังหาให้อยู่ว่าซั่น แต่ว่าบ่าวตูนฝากให้ทางแม่น้องพรเมื่อวานนี่หลังไมค์ พ่อน้องพรนี่แหละให้เข้าไปถามเบิ่งเรื่องเสาเฮือนเสาซานเนาะ ที่ว่าบ่าวตูนได้สั่งอยู่นำเพิ่นนั่นแหละพี่น้อง แต่ว่าจักสิว่าจั่งใด เดี๋ยวจะถามทั้งเจ้าตัวอีกเทื่อนึงเนาะ โดย เอากินก่อนก็ได้ สบายเลย เออ กินก่อนก็ได้ เดี๋ยวมันสิติดคอได้เนาะ เอาพี่น้องเอ้ย กราบสำบายดีและสวัสดีอีกครั้งหนึ่งเด้อพี่น้องเด้อ สำบายดีเบิดสุผู้สุคน พบเจอกัน เอาแบบจั่งซี่โลดได้เนาะ เอานี่ไม้นี่ล่ะ เออ ก็ไปไม่เปื่อนในเปื่อนเปื่อน หือ แนวใดเกาะ แล้วว่า มาพี่ก็ได้มา แล้วว่าคอเราบ่ดี คอบ่ดี คอไผบ่ดีนะ คอเราแหละ เป็นหยังนั่นน่ะ ฮะ มันเป็นแนวใด แล้วมันแหบ มันแหบ โดย แหบมหาเสนี สิแหบมหาเสนีและอ้ายว่ะ เป็นจั่งใดอาการ บ่ได้เจ็บ ไข้แน่บ่ โดย เออ ดีแล้วเนาะ กินหืดกินยาได้กินแล้วเราอะ กินได้อยู่แต่ ฮะ กินนำอยู่บ่ โดย ดูว่าบางทีกินสองเทื่อสามเทื่อ เทื่อเดียวได้เข้าท้อง เพราะมันฮอดพีแล้วมันคือมันอยากฮากอันนี้ มีดยามาตกอยู่คอนี่ โดย อยากฮากบาดนี่ โดย กลืนบ่ลง โดย มิดเดียวเด้ซะ มิดเดียวก็กลืนบ่ลง ถ้าเม็ดใหญ่ก็กลืนบ่ได้ เป็นคนแคะยาแน่นะ อันนี้เนาะ โดย ก็อดกินนั่นแหละ คืออ้ายเว้าหั่นแหละ ให้มันดีมันเซาต่อร่างกายเจ้าหั่นแหละเนาะ เพราะว่ามันก็อาการมันซ้ำมาแล้ว รถล้ม เกิดอุบัติเหตุนั่นแหละพี่น้องเอ้ย พยาธิตำควาย ว่าซั่น ขี่รถจักรตำควาย ว่า โอ้ย เว้าแล้วก็หัวสะดอกทั้งง่ายก็ได้ คลินิกลาวเฮานี่บ่ โดย เขาเขียนกระทรวงสุขศาลา กระทรวงสุขศาลา โดยกวดพยาธิ โอ้ย เว้าก็สิบ่ถืกเลย คือจะกลัวเด้อพี่น้อง เว้าขอโทษขออภัยนำหลายๆ ก็เห็นเพิ่นเขียนลงในใบนั่นแหละ พยาธิขี่รถจักรตำควายว่าซั่น แม่นบ่ โดย แม่นน่ะเนาะ โดย เพิ่นก็บ่ได้เขียนบอกได้ว่าเป็นว่าเกิดเจ็บปวดหรือว่ารถจักรล้ม แล้วก็เว้าสิ ไกอยู่ ไอ้นี่ขี่เอาแบบตรงๆ โลดนะ ขี่ขับรถจักรตำควายว่าซั่น แล้วนี่ก็เพิ่นลงอยู่ในหั่นเนาะ ก็พอดีทั้งลุงเฮิมเนาะ เอาไม้เข้ามาเรียบร้อยเนาะ โดย ในจำนวนจักโตก็พอฮู้อยู่บ่ ทางลุงเพิ่นว่า 30 โต 30 โต โดย โอ้ย ก็ถือว่าได้ครบเลยตัวนี้เนาะ โดย ครบแล้วเนาะ โดย ดีแล้วพี่น้อง ก็คือทางบ่าวดีล่าสุดนี่ก็อันเว้าเรื่องค่าสร้างว่าซั่นซะเนาะ ที่มาแจ้งให้รับรู้นำกันนั่นแหละ คือเห็นนั่นแหละพี่น้อง มีอยู่ 9 ล้านว่าซั่น โดย ปาโต ถือว่าหมอมาได้นี่เนาะ ยิ้มเปื่อยๆ บาดนี้ ยิ้มเปื่อยๆ บาดนี้ เอา ถ้าสมมติว่าค่าสร้าง ถ้าว่ามันเป็นไปได้ พี่น้องก็อยากให้อยู่ในราวๆ ประมาณจัก 20 ปลายเนาะ 20 ปลายล้าน หรือว่าส่ำที่เฮาจ้าง คือทางอยู่เหนือนี่ก็ดีพี่น้องเอ้ย มันก็บ่ถึงกับว่าถูก ก็บ่ถึงกับว่าแพง แต่ว่าหากส่วนใหญ่ทางพี่เพิ่นก็อยากเอิ้นสูงไว้ก่อน ในราคาก็ได้ ค่าส่งค่าสร้างก็ เป็นหยังบาดนี่ บ่ได้เป็นหยัง บ่ได้เป็นหยัง เอา เห็นยิ้มเห็นนัวหัวม่วนจังซี่ พี่น้อง FC เพิ่นก็ดีใจแล้วล่ะเนาะ ช่วงโศกช่วงเศร้า พี่น้องเพิ่นก็เป็นห่วง ก็ย้านว่าน้องเป็นแนวอื่น โดย เลือดตกในบ่จักหรอกว่าซั่น ช้ำในนั่น ย่างใบนงใบหนาดแหน่เด้อว่าซั่น ย่าง นอนย่างขี้ม้าแห้งแหน่ว่าซั่น ด้วยความเพิ่นเป็นห่วงเป็นใยนั่นแหละ ทางพ่อแม่พี่น้อง FC เพิ่นอยู่ ณ ตอนนี้ก็ได้ โอ้ ถือว่าหนึ่งในสี่ได้มาแฮงนี่นะ หนึ่งมาสี่ หนึ่งในสี่ที่มาแฮงนะ หนึ่งในสี่ที่มาแฮงอิหยัง ฮู้อยู่บ่ นี่แหละ หนึ่งในสี่ที่มาแฮงนะตอนนี้ หนึ่งมาสี่ที่มาแฮงกูชู หนึ่งในสี่ หนึ่งในสี่ กำลังฮิตเลยนะตอนนี้ เปรียบเทียบคือเพลงหั่นนะ น้องนี่ก็เป็นคนหลังผู้หนึ่งในใด FC เพิ่นให้ความสนใจหลาย ประมาณนั้น เข้าใจเนาะ โดย คือว่าแต่น้องเพิ่นบ่มีโทรศัพท์ พี่น้องอาจสิบ่ได้เห็นว่าซั่นซะ ว่าพี่น้องเพิ่นคอมเมนต์แบบใด หรือเพิ่นแสดงความคิดเห็น เพิ่นเบิ่งน้องเพิ่นจั่งใด แม่เอ้ย มานี่ มานี่ มานี่ก่อน มายืนเคียงข้างทั้งลูกทั้งเต้าก่อน สบายดีเด้อ สบายดี ตะกูจิเลยแม่ บ่นะ บ่ลงก็ได้หรอก เอามาพี้ก็ได้ มา มาพี้ มาพี้ มานั่งเคียงข้างแม่เจ้าทางนี้ก็ได้ โอเค บ่เป็นหยัง อย่าปั๊มไป นั่นแหละ ก็อย่าใจแสบ อันพอดีเฮาว่าสิถามแน่ ทางบ่ตูนได้ลมหลังไมค์มื้อวานนี่พี่น้อง บอกทางแม่ลาวนี่แหละ บอกแม่น้องพรเพิ่นนี่ เป็นจั่งใดแน่เรื่องเสานะ ได้ไปเบิ่งให้เฮาอยู่บ่มื้อนี้นะ ไปลูกเอ้ย ละว่า พวกอันนั้นขึ้นภูหมดแล้ว พวกขาวเขียวขึ้นภูหมดแล้ว พวกทางซุมอ้ายช้างหั้นนะ เขาขึ้น เขาขึ้นภู เพิ่นขึ้นภู โดย อัน ยังบ่ทันลงแต่ภู อันว่าเจ้าของที่อันอ้ายช่างไม้นำหั่นบ่ โดย เพิ่นขึ้นไปภูไปตัดไม้ โดย ยังบ่ทันลงมา เพิ่นขึ้นได้จักมื้อแล้วนะ หลายมื้อแล้วเด้ แต่อ้ายสั่งแต่ลูกสั่ง ตั้งแต่เฮาสั่งพุ โดย จั่งพอจั่งว่าโทรบ่ติดเนาะ มันบ่มีสัญญาณแถวพุ้น บ่มีสัญญาณ และทั้งอัน เพิ่นขึ้นภูนี่ เพิ่นขึ้นหาไม้ให้เฮาอยู่บ่ ลาวว่ายังบ่จักอยู่ว่าขึ้นเฮ็ดไม้ ลาวว่า เนี่ยลาวว่าขึ้นเฮ็ดไม้ เพื่อเพิ่นสิลงมานี่ก็ล้นเติบแล้วนี่พี่น้อง เติบนี่ก็ นี่ว่า เอา พาลูกพาหลานไปเลาะก็ได้ บ่เป็นหยัง บ่เป็นหยัง โอ้ ย เนาะ เดี๋ยวลมกับหล้าพรเพิ่นก็ได้ เพิ่นขึ้นภูว่าติ โดย ทางแม่ไปถามน้อง แม่เจ้าว่าไปมื้อเช้านี่บ่ เอามานั่งนี่ก่อน ใส่คำลานไปแล้วก็เลย เจ้าไปถามเบิ่งแล้ว เพิ่นว่าอันปู่ผัวเพิ่นน่ะขึ้นไปหาไม้อยู่ โดย คำหาเสาเฮามาให้เฮาไคอยู่เนาะ โดย บ่แม่นหยังก็เฮาสิถามนี่ เฮาอยากฮู้ว่า อันนี้บ่าวตูนฝากให้ทั้งแม่น้องพร พ่อน้องพรไปถามมื้อเช้านี่ เพราะว่าทางเฮาโทรบ่ติด แบบนี้ล่ะแม่เว้าหั่นว่า ลูกเพิ่นโทรบ่ติด เดี๋ยวนี้หั่น เราไปเฮ็ดไม้อีหลีบ่ เมียเราว่าไปเฮ็ดไม้อีหลี ขึ้นเฮิงแล้ว 2-3 มื้อแล้ว โดย เรายังบ่ทันลงมาติภู โดย เพิ่นสิเฮ็ดให้อีหลีบ่ เฮาว่า บ่เฮ็ดแล้วเพิ่นสิเลิกได้ มันเฮิงแหละ แม่น ว่าแบบนี้ คันกะว่าบ่เฮ็ดแล้ว เจ้าโทรได้ละโทร คันเพิ่นบ่เฮ็ดแล้ว เราสิเลิกแล้วได้ เจ้าลมกับเมียผู้นั่นหั่นบ่ โดย แล้วเพิ่นว่าแนวใดซะ เพิ่นว่า เออ สิถามเบิ่งว่ะ ให้คำตอบเฮาไว้นี่เด้อ พอดีเฮาก็จะฮู้หั่นนะ ถ้าสมมุติ ว่ามันเฮิงแล้ว นี่ก็มันเฮิงแล้ว มันฮอดทิศใดก็มันนั่น เราไปชำท่าว่ะ อันนั้นเราสิเลิกแล้วได้ แม่น แบบนี้ล่ะแม่ว่า โดย อ้าว ไปแลกก่อนกึ ไปแลกก่อนก็ได้ เออ เฮาก็เลยว่าถ้าว่าเพิ่นบ่หาให้ หาให้ แล้วเฮาสิหาสั่งทางใหม่ เพื่อเป็นการบ่เสียเวลา เพราะว่าไม้เฮือนนี่ก็มาครบแล้วเด้ มันเฮิง ทั้งเทื่อผัดค่าช่างมาครบ ผัดพร้อมสิย่อ ผัดเสาบ่มานี่ขมังอีกเด้ตุ่น ช่างนี่หาแล้ว ช่างอันนี้หั่นเพิ่นมาตอบว่าบ่เป็นเฮ็ด แม่เอ้ยว่า ช่างอยู่ไสน่ะ บ้านเทิมน้อย บ้านเทิมน้อย พวกบุรี ซุมมันช่างเฮ็ดนี่ เพิ่นบ่เคยเฮ็ดบ่ เฮ็ด เราว่าเขามาเวียก เขามาเวียกหลาย สิลงดำนาแล้ว อ๋อ ตามเป็นเฮ็ดหนึ่ง แม่เอ้ย เพิ่นสิว่าง่ายๆ นี่ก็ ในช่วงนี้มันก็อยู่ในช่วงฤดูสิเข้าเฮ็ดไร่เฮ็ดนาว่าซั่นซะ และเพิ่นน่ะย่านบ่ว่างสิบ่ บ่ว่าง เราว่าบ่ว่าง สิเข้าไปลำไร่ลำนาแหละ เราสิดำนาแล้ว เฮ็ดนาแหละ โดย เออ เป็นช่างบ่เจ้า บ่ได้เป็น ฮะ บ่ได้เป็น บ่ คันเป็นช่างแล้วก็ลุยโลดได้ เฮ็ดจั่งใด๋ซะมิตร แล้วเพิ่นบอกว่าเพิ่นสิโทรมาหาเฮาอยู่บ่ โดย เพิ่นลงมาหั่นใด เพิ่นลงมาเพิ่นสิโทรมาเพิ่นว่า เจ้าหมู่เฮ็ด เจ้าหมู่บ่เฮ็ดไม้เฮาหั่น เฮาอยากฮู้ตัวนั้นแหละ เรื่องของเรื่อง แต่บองพาจูนไปแปรมปั๊ม เออ ดาวที่ลงปั๊ม เฮาอยากจักตัวนั้นแหละสาเหตุนะ เฮาอยากให้เพิ่นติดต่อมาเฮาแหน่ เพราะว่าเบอร์เฮาก็แลกกันไว้แล้ว เฮาอยากได้คำตอบ เพิ่นว่าบ่มีสัญญาณอยู่พุ้น เราก็ยังโทรบ่ได้แล้วอะ กลัวเราหาขึ้นแล้ว ขึ้นไปแล้ว แม่นบ่ โดย เออ ยังกินน้ำนั่นอยู่บ่น่ะ เบิดแล้วบ่น้ำที่เฮาซื้อมา เบิดแล้วเนาะ กินแกงหน่อไม้หลายกินหยัง มีแต่ว่าฟังเบิ่งอีกแหละจ้ะ มีแต่ว่าฟังเบิ่งอีกมื้อสองมื้อแหละ คันมันเฮิงแล้วลูกบ่อยากถ่าแล้วหาผู้ใหม่ แล้วมันไหว ก็บ่ได้ตัวอยู่ดอก ถ่าแล้วมันสมอย ถ่าแล้วสมอย เพราะว่าเฮาลมกันไว้อาทิตย์หนึ่งหั้นนะ มันเฮิง ก็สิว่านั่นนะ บ่าวตูนก็เว้าแหละ อยากให้มันมีสัจจะพี่น้อง เรื่องของเรื่องนะ เฮา เพราะว่าเฮาได้ลมกันแล้วแหละ ถ้าสมมุติว่าเฮา ว่าลูกโทรนี่จักเท่าใดสายก็สิเจ้าบ่ฮับ โทรแล้ว เฮาโทรแหละ มันบ่ติด มันบ่ติด นะ ได้คำตอบปั๊บแล้วเฮาสิหาสั่งทางใหม่ ให้เพิ่นหาทางใหม่มาให้หั้นนะ โดย เดี๋ยวสิถามเบิ่งทางอ้ายที่เพิ่นมาส่งไม้นี่ก็ได้หั้นนะ ถามเบิ่งเพิ่นว่าเพิ่น สมมุติว่าเพิ่นมีแล้วอยากให้เพิ่นเอามาเลยหั้นนะ เรื่องของเรื่องนะ แม่นแล้ว บ่เกินแต่อาทิตย์หนึ่งเขาขึ้นก็ มันหล่น มันหล่นแล้ว ถ้า มันหล่น ถ้าว่ามันหล่นนะ แต่สั่ง เปลี่ยนแล้วเฮาก็ได้ มันถ่าก็สิเป็นสมอยเป็นยามฝนตกเล่นนี่เด้ เป็นอามานี่ เนาะ ว้าว บ่แม่นหยัง เฮาฟ้าวอยากให้มาเครื่องของมาครบแล้ว สมมุติว่าผู้ใหญ่ใจดีเพิ่นซอยค่าส่งค่าสร้างมาได้แล้ว แม่น และแม่นอยากให้หามื้อหาวันนั้นย่อ โดย ยกขึ้นก่อนฟ้าลงฝนสิตก ก่อนสิฮอดช่วงลำไฮ่ลำนานี่มันสิยาก ยากมัน ก่อนเข้าพรรษานี่ว่าซั่นซะ บ่แม่นหยัง เฮาเที่ยวไปเที่ยวมานี่ก็ เฮาก็ย้านในระหว่างการเดินทางนั่นแหละ แม่นลูก เอ้ย ถ้าขัวตัวนั้นหักเลยนี่ แต่เฮานี่เข้ามายากแท้ใด แม่น เพราะว่ามันมีสองขัวพี่น้องเอ้ย ขัวแรกนั่นคือเห็นนั่นแหละ อาจสิค่อนข้างสิเสี่ยงอยู่ แม่นนะลูกเอ้ย แต่ว่าข้ามมาฮอดพี้แล้วนั่นก็สิบ่ปานใด ลูกก็ทุกข์แฮงแล้ว แล่นคู่มื้อนี่ โดย แม่ก็ยังว่าคือสงสารลูกแหละ ก็ได้ว่าเร่งมืออยากให้มันแล้วมันทั่วนั่นแหละ ก่อนฟ้าลงฝนสิตกแฮงกว่านี้ คันได้ตกมาแล้วนี่ โอ้ย พอแฮงอีกแหละ สิบ่มีหม่องซ่อนหม่องเซา แม่นลูกเอ้ย ในเรื่องกู้ผู้หมกข้าวนี่ก็คือกันเด้อ ไปคุยเบิ่งเด้อ แม่สิไปถาม ไปลมเบิ่ง ข้าวอยู่ในนี่หั่นลูกสาวลาว มันพอเอาลงก็เอาลงแล้ว มันต้นมันสูงเด้ ถ้าว่าเฮาได้ปลูกเฮือนปลูกชานแหละ มันล้มทับเฮือนนี่แฮงสิเสียหายหลายแล้ว ไป มีต้นๆ ใหญ่ๆ พวกนึกว่า ต้นใหญ่ ๆ นี่ต้นนี้ก็เบิ่งนึกว่า แถวทางยังเขาลงหมด โอ้ นี่หั่นแม่สิไปถามว่า เจ้าให้บักบ่ อันกกมะพร้าว ลำมะพร้าวนี่ คันบ่บักบ่ได้ คันว่ามันทับเฮือนนี่เจ้าฮับบ่ ขอนำเพิ่นนั่นแหละ เฮ็ดได้ไดซะ เว้ากันจับเจือนั่นแหละ ขอ อยากเอาลงหั่นแหละ เพราะว่ามันต้นมันสูง และในการที่จะเกิดอุบัติเหตุ หรือว่าฟ้าลงฝนตกลมพัดมาทับหลังคาเฮือนนี่ก็สูงแฮง เดี๋ยวนี้มันสิเสียหาย เดี๋ยวนอนอยู่ดีๆ เพราะว่าหักทับเฮือนบ่แฮง แต่ทับแต่เฮือนไคอยู่ดอกเฮา ยันนอนอยู่ไปทับมันคนนำมันติ มันสิยาก แม่สิไปถามเบิ่ง คุยกันจับเจือเด้อ โดย ลมกันจับเจือ ให้มันพอใจสองก้ำสองฝ่ายหั่นแหละ ตั้งเทื่อบัดน้อยอกน้อยใจกันก็บ่แฮงอีกแหละ เราบ่พร้อมแล้วก็บ่ได้บักนะลูก มันก็ต้องอยากให้พร้อมมาแหละ เอ้ย ขอนำกันนั่นแหละ เห็นใจกันนั่นแหละ ขออยู่ดอก ขอยันหมู่สิได้ สิหลายก็มันบ่ได้แล้วนี่ เฮ็ดได้ใช่น่ะ แม่บ่อนสิฐานสิปลูกเฮือนน่ะ เว้นสิได้นั่นแหละ บ่แม่นหยังพี่น้อง ถ้าว่าสิเอาไว้สิก็คือเว้าหั่นแหละ ย่านมันเป็นไปแบบ อันตรายอยู่ก็มันนี่ พายุบ่ลมแฮง โดย แล้วไฟฟ้านี่ให้แม่บอกบ่ลูก ไฟฟ้าบ่ เอาอันนี้เว้าเรื่องไฟฟ้า เว้าเติมนำ อยู่ในบ้านนี่มีไผอันเพิ่นเอาเข้า ทองฟ้า เพิ่นอยู่เฮือนอยู่บ่ เพิ่นอยู่เลย กำลังเมือเลยนี่ ณ ตอนนี้ โดย เดี๋ยวแล้วจังเอิ้นเพิ่นมาร่วมนำกันอีกเทื่อหนึ่งก็ได้ โดย บ่ยากดอก เดี๋ยวสิลมเบิ่ง เพิ่นพร้อมเอาเข้าแล้วก็เอาเข้าไว้แล้วแฮงดี นี่พี่น้องเอ้ย เสามันนะบ่ได้ไกลปานใด อยู่ใกล้ๆ นี่ ดึงไฟเข้าก่อนได้ก็ได้ เอามาไว้ถ้าสามยกเฮือนยกชานแล้วมัน นี่แหละ ไว้ใช้ไว้กบไม้กบตอก ตัดหั่นตัดนี่นี่แหละ เราเมือแล้วกินนี่ แม่สิไปบอกให้เรามาลมในนี่ ช่วงค่ำๆ ก็ได้ แลงๆ ก็ได้ บ่ยากดอก ถ้าเพิ่นบ่ได้ออกนอนนาล่ะวะ บ่ เรานอนเฮือน โอเค ซั่นคำว่านั้นนั่นเนาะ ขอบใจหลายๆ เด้อ โดย คำบ่ซั่นมื้อหนึ่งสองมื้อ ฟังเบิ่งมื้อนี้มื้ออื่น คำบ่ซั่นแหละ เฮารบกวนเจ้าอีกเด้อ ไปคำว่ามันหล่นได้แล้ว เฮาสิยกเลิกเด้ ยกเลิก เฮาสิสั่งทั้งใหม่เรื่องเสาเด้อ มันหึงแล้ว มันหล่นเกินนะ ก็สิว่านี่ มันหล่นเกินแล้ว เทื่อมาอื่นแนะนำอีก ตามเบิ่งอีก ตามเบิ่งเฮาแน่ อยากให้เพิ่นโทรกลับมาเฮาแน่เด้อ เบอร์เฮามีอยู่หรอก โทรหาอยู่ แม่ก็ฮ้อนคือกัน แม่ก็ฮ้อนคือกัน โดย โดย ย่านเพิ่น โดย ตกฟ้าลงทันลูกเอ้ย แม่นอยู่ แม่นอยู่ เอา ขอบใจหลายๆ เด้อ ลุกมาเจ้าบาดนี้ มานี่ โอ้ ตาย เกือบเหยียบอีอุดนี่ เอา มา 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 ย่างมา แข็งเหือแข็งแฮงแล้วก็เฮ็ดบ่ได้บาดนี้ เดี๋ยวเราก็ตก ฮะ มา เขาสิจับให้นะ นี่เห็นนักๆ เด้อ เอาหาเด้อ วันยาวเด้อ อึ๊บ เคยได้ยินเทื่อนะแข้งเพิ่น ฮะ เคยได้ยินบ่ อันใดก็ แข้งตีน เออ ติปลาปะ หืม คือมันเหี่ย เหี่ยไส นี่ มันแตกบ่ ข้างเอาไว้จ้ะ ว่า ใช้มีดอันเดียวนี่บ่ แตกว่าแท้ ทางเดียวบ่ดีเอ้ย เออ คือมีมาสองทางใช่แล้ว เอายกมายังกองหนัก กองหนักบ่ดิ ฮะ มียังกองดะ เป็นไว้หลัก ไว้หลัก โอ้ โอ้ เลยกองดะ กองดะ กองดะ ไว้หลัก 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 มียังประตู ฮะ ไว้หลัก ง่อยหลัก หลักง่อย กินน้ำ กินน้ ำ เออ โอ้ พุ่นบ่ พุ่น โอ้ย แล้วแหละซั่น คำว่านั่นน่ะ ข่อยยังบ่ฮู้พอปานใด เอาไปได้เทื่อ เทื่อรายการแม่ อมหลักนี่ อาบน้ำ อมหลับ เอาเทื่อ เอาอมหลับ หมดกลางให้เทื่อละ บอกเนาะ จบก่อนนะยอ เอาพี่น้องเอ้ย พอดีทางบ่ตูนก็ได้ซื้อน้ำมาพร้อมกับกระตุกน้ำอีกนี่แหละ คือเก่าคือเดิมเนาะ เพิ่มมาอีกเป็นสามตุกบาดนี่ พอได้สลับสับเปลี่ยนกันเด้อ เด้อ พอได้เปลี่ยนกันแน่ เอาเทื่อละออนได้นิ่มได้ละการไหมเลย แม่นหยังน่ะ มันอาบน้ำหลุดเลยมา เอาลูกเราก็ตุ้ยขึ้นมานี่เฮ้ย ตุ้ยเลยเด้ เอานี่มานี่ว่าไง เออ เพิ่นได้กินนมกินหยังได้เด้ มันก็ดึงขึ้นมานี่เฮ้ย เนาะ เกลี้ยงไกวได้เด้ กอมันนี่นะ ใส่งอยขึ้น เออ โอ้ เรางามขึ้นเฮ้ยบัดนี้ มาตอนแรกเราจ้อยมันมา เออ โอ้ย อยากให้เนาะ เตือบ่ได้ เจ้าป่าจำเป็น แล้วเพิ่นย่าน ย่าน อย่าเพิ่นหรอก บ่เป็นหยังดอก ไปให้เพิ่นนั่นโลด บ่เป็นหยัง เอาไปแม่ไป ให้แม่ก็ได้ไป เออ บ่ติเพิ่นแหละเนาะ ย่านแท้ๆ ข่อยก็ได้ บ่ยาวเว้ย เราได้กินนมกินหยัง เราเวงขึ้นเนาะเนาะ แม่น เออ ที่ได้คนเฮานี่เนาะ แนวมันแหละ เอ้ย ได้ซะ ใช่เฮ้ย ยิ้มเปื่อยๆ อยู่ กึกึของกึ กึมีอั่งเปาสิให้มื้อนี้ มันกึมันนะ ของกึนั่นแหละ อั่งเปา เอา กึก็มี ลาเปรียด เอ้ย เอากึ เอากึ กึเอา ยังไง ซับซ้อนแท้ ฮะ มีใบตอง เอ้ย เอาอั่งเปาเนาะ โอ้โห ออกมาเลย อ๋อ ตัวนั้นออกเลยตัวน่ะ บ่ได้ลุ้นบ่ได้หยังเลย บ่ได้ลุ้นตัวน่ะ ไหลออกเลย แก สะอุยหังกึ สะอุยหลายแท้ แหละไหม สะอุยบ่ สะอุยหลายบ่เพิ่นบ่ ได้หลายกว่าอยู่แล้วนี่ เอาก้อย ไม่สะอุยรุ่นเกิน หลายกว่ากูเพิ่นว่ะ โอ้ย เป็นจั่งใด มีลูกอ่อน บ่แล หลายกว่าอยู่แล้ว นับแม่ อ่ะ นับเบิ่งให้คนละเท่าไหร่น่ะ โอ้ ลูกเราก็จนเวงขึ้นวะ อันนั้นแหละคนนี้ เออ ตีไม่สะอุยรุ่นเกิน เสียงหัวเราะ จับผิดช่องจ้ะน่ะ คือผิด คือกะบันตะกี้นั่นกี้เลย แนวใดบอกให้อ้ายฟังแหน่ เฮาคือได้น้อยแท้สิบ่ บ่ หืม บ่ เจ้าบ่ได้ว่า ใจ แม่นบ่ ดีใจหั่นแหละเนาะ โดย เอา บ่ว่าหลายอย่าห่าง ทั้งบ่ตูนก็เฮ็ดในหยอก มันมีสีสันในคลิปเลย หยอกน้องเพิ่นซื่อๆ หรอกพี่น้อง ก็คือจังซี่เด้อล่ะเด้อ โดย น้ำตรงนี้ก็เป็นทางของพ่อเพิ่น พ่อพรกับแม่ติ๊กนี่แหละ เพิ่นให้อ้ายซื้อน้ำซื้อในมาเพิ่มอีกนี่เด้อ ตุกหนึ่งบ่ตูนเอ้ย ว่าซั่น แต่เงินจำนวนนี้เด้อ อยู่ในนี่มันสิมีอยู่ 360,000 เด้อ มีแต่อันเจ้าแบ่งมาให้เอื้อเจ้าอีก 30,000 เด้อ เพราะว่าอันนี้ก็เป็นเงินทางพ่อใหญ่ใจดี อยู่ฝั่งไทยเด้อ ที่ว่าอันเพิ่นเข้าไฟให้เจ้านั่นแหละ เพิ่นให้ทางอ้ายนี่แบ่งให้เจ้าคนละ 500 โดย มีแต่ว่าอยากให้เจ้านบมือขอบบุญขอบคุณทางพ่อกับแม่เพิ่นเด้อ มันตะกูไว้ยา เออ ไส อยู่ไส นั่งนี่ก็ได้ ใส่ไข่ของเพื่อนมาเถอะ ก็จะได้เด้อ ฮะ ก็นั่งแนวใด ข้อยก็นั่งคือกันแหละ ข้อยก็ได้ ทางฝั่งไทย แม่น จังหวัดชลบุรีเด้อล่ะเด้อ เป็นเงินจำนวนนี้เด้อ คนละ 500 บาทเด้อ โดย แล้วก็พร้อมกับทางพ่ออำพรแม่ติ๊กนั่นแหละ ซื้อน้ำมาให้เจ้าเด้อ โดย เพิ่นชดช่อยโดยตลอดมา ให้พรเพิ่นแหน่เด้อ โดย ทั้งขอมอบขอบใจหลายเด้อ ทั้งพ่อผู้ใหญ่ โดย อยู่ฝั่งไทยชลบุรี แล้วก็พ่ออำพรแม่ติ๊ก ทุกๆท่านทุกคนเด้อ ช่วยลูกช่วยหลาน ขอให้ร่ำให้รวย สุขภาพแข็งแรง ความเจ็บอย่าได้ ความไข้อย่ามีเด้อ ปรารถนาสิ่งใดขอให้ได้สิ่งนั้น สมความมุ่งมาดปรารถนา เกลาะเจ้า สาธุ สาธุ คือว่าช่วยลูกเกลาะ ขอบใจเด้อ ทั้งพ่ออำพรกับแม่ติ๊ก ช่วยลูกช่วยหลาน ทั้งพ่อผู้ใหญ่ใจดี ทั้งพ่อผู้ใหญ่ใจดี ฝั่งไทย แม่น อยู่ฝั่งไทยหลาย จังหวัดชลบุรี จังหวัด ที่ช่วยลูกช่วยหลาน ขอให้สุขภาพแข็งแรง ความเจ็บอย่าให้ได้ ความไข้อย่าให้มี ให้ร่ำให้รวย ขอให้ร่ำให้รวย ปรารถนาสิ่งใดขอให้ได้สิ่งนั้น ขออายุมั่นขวัญยืนเด้อ สาธุ ดีใจนำหลายๆเด้อ โดย นั่นแหละ เฮ็ดตนเฮ็ดโตไว้ เอาไว้ใช้ในยามจำเป็น แล้วก็เอาไว้จับเจือในหลายๆ จะเป็นเฮียกเด้อ บ่มีกระเป๋าบ่ ดาวมีแล้ว มีแหละ โดย ทางน้องเด้ ทางน้องบ่มี บ่มี โดย เอาไว้จับเจือได้เด้อ เฮียละยากอีกแล้ว เอา ก็ถือว่าได้มอบให้เป็นที่เรียบร้อยเด้อ ทางบ่ตุน ถือว่าได้เงินได้คำ แล้วก็ยื่นฮอดจอดถึงมือน้องเพิ่นแล้ว ทางพ่อเพิ่นก็ได้เนาะ ก็คงสิถ่าเบิ่งอยู่แหละ ขอโทษขออภัยนำหลายๆ พ่อเอ้ยเนาะ เอา ขอบบุญขอบคุณหลายๆ ทั้งพ่อพรกับแม่ติ๊ก แล้วก็กับทางพ่อใหญ่ใจดีเนาะ อยู่ทางฝั่งไทย จังหวัดชลบุรี พี่น้องเอ้ย ทางพ่อเพิ่นก็บ่ขอชื่อเสียงเรียงนาม ก็ต้องขอขอบบุญขอบคุณทั้งสามท่าน จงมีแต่ความสุขกายสำบายใจ ปรารถนาสิ่งใดขอให้สมคำมุ่งมั่นหลังปรารถนาเด้อ บ่ว่าเฮ็ดธุรกิจการงานใดๆ ก็ขอให้ประสบผลสำเร็จในหน้าที่การงานนั้นๆ ตลอดปีและตลอดไปเด้อ พ่อกับแม่เด้อ ขอให้อายุมั่นขวัญยืน สาธุเด้อเนาะ เอา บ่ว่าหลายอย่าห่าง ก็ขาดบ่ได้ ขอบบุญขอบคุณพ่อแม่พี่น้อง FC เช่นเดียวกันเนาะ ที่บ่ปะบ่ถิ่ม และเบิ่งคลิปให้โดยบ่ข้ามโฆษณา และเป็นกำลังแฮงใจให้กับบ่ตูนและทีมงานโดยตลอดมา สำหรับคลิปนี้เฮาทั้งสามลาไปก่อน พี่น้องเอ้ย เจอกันคลิปหน้า อยู่ดีมีแฮงพี่น้อง สำบายดีเด้อพี่น้องเด้อ ไป